뻐근한 목 시원하게 풀고 싶어서 마사지건 쓰시죠? 그런데 이게 뇌졸중을 부를 수 있다는 사실 알고 계셨나요? 최근 미국 미시간대 신경과 전문의는 목에 무리하게 마사지건을 반복적으로 사용할 경우 뇌로 가는 혈관이 손상돼 화혈성 뇌졸중이 생길 수 있다고 경고했습니다. 경동맥이나 척추옥맥은 뇌에 산소와 혈액을 보내는 아주 중요한 통로인데요. 마사지건의 강한 진동으로 혈관벽에 붙은 플라크가 떨어져 혈전이 뇌로 이동할 수 있습니다. 뿐만 아니라 재채기를 억지로 참거나 이어폰으로 너무 큰 소리를 듣는 것도 뇌에 큰 무리를 줄 수 있다고 합니다. 작은 습관 하나가 생명을 좌우할 수도 있습니다. 목, 귀, 뇌는 더 조심스럽게 다뤄주세요. 앞으로도 도움이 되는 이야기 함께 나누고 싶다면 구독과 좋아요 눌러주세요. 고맙습니다.